హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విఎస్ ఫార్మా బిగినర్. జనరల్గా మనలో చాలామందికి వేసవికాలం పూర్తయి వర్షాకాలం స్టార్ట్ అయ్యేటప్పటికి వాతావరణంలో మార్పుల వల్ల జలుబు వస్తూ ఉంటుంది. అటువంటి జలుబుకి మందులు వాడడం వల్ల చాలామందికి ఇమ్యూనిటీ పవర్ తక్కువ అవ్వడం వల్ల దగ్గు వస్తూ ఉంటుంది. ఈ వీడియోలో దగ్గు ఇంకా పొడి దగ్గుకి తేడాలేంటి, దగ్గు రావడానికి గల కారణాలు, లక్షణాలు, ఏ సిరప్ వాడితే దగ్గు నుండి త్వరగా ఉపశమనం కలిగిస్తుందో తెలుసుకుందాం. వీడియోలోకి వెళ్ళే ముందు నాది ఒక చిన్న రిక్వెస్ట్. నా ఛానల్ని కనుక ఎవరన్నా ఫస్ట్ టైం విజిట్ చేస్తే ప్లీజ్ లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. లెట్స్ గెట్ ఇంటూ ద వీడియో. జలుబు, గొంతు నొప్పి, పొగ పీల్చడం, దుమ్ము ధూళిని పీల్చడం వల్ల పొడి దగ్గు వస్తుంది. దగ్గుతో పాటు ముక్కు నుండి నీరు కారడం, ముక్కు దుబ్బడ లాంటి సమస్యలతో బాధపడుతున్న వాళ్ళు ఈ కంజెస్టెంట్స్ డ్రగ్స్ అయిన నైలెప్యూరిన్, ఆక్సిమెటాజోలిన్ కాంబినేషన్ డ్రగ్స్లో ఆస్కోరల్ డి ప్లస్ సిరప్స్ని యూజ్ చేయాలి. కొందరిలో ముక్కు నుండి నీరు కారడం కాకుండా కళ్ళ నుండి నీరు కారడం, నొప్పి ఇంకా ఎలర్జీ కండిషన్స్లో ఉన్నప్పుడు యాంటీహిస్టమిన్ డ్రగ్ క్లాసిఫికేషన్కి చెందిన స్ట్రోమెటార్ఫాన్, ఫెనిరమైన్ మ్యాలేట్ డ్రగ్స్ కాంబినేషన్లో ఉన్న సిరప్స్ యూజ్ చేయాలి. ఎగ్జాంపుల్ వచ్చేసరికి బెనిడ్రిల్ ఇంకా లిఫ్కాస్ సిరప్. దగ్గు లక్షణాలు: కాల్షియం అనేది ఎక్కువగా రావడం, శ్వాస ఇబ్బందిగా ఉండడం, వాయిస్ అనేది చేంజ్ అవ్వడం దీని యొక్క లక్షణాలు. ఈ తడి దగ్గు నుండి ఉపశమనం కలిగించడానికి ఎక్స్పెక్టోరెంట్స్ ఇంకా బ్రాంకోడైలేటర్స్ సంబంధించి క్యూయోఫెన్సిన్, ఆంబ్రాక్సల్, ఓమెగ్జిన్, సాల్బ్యూటమాల్ క్లాసుకి చెందిన డ్రగ్స్ అయిన స్టెలిన్ సిరప్స్ ఇంకా ఆస్కోరల్ డి సిరప్స్ని యూజ్ చేస్తారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.